މެލޭޝިޔާގަ ފުރަތަމަ ފަހަރަށް ޕްރިންޓް ކުރެވުނު ދިވެހި އައިޑީ ކާޑާ ހަވާލުވެވަޑައިގަތުމަށް އަލްފާޟިލާ ފާތިމަތު ކިހުނާން ސްޓޭޖަށް ވަޑައިގަތުން އެދެން. ޝުކުރިއްޔާ މިނިސްޓަރ އަލީ އިޙްސާން. މި ދެ ހިދުމަތް ވެސް މާދަމާ ފެށިގެން ދިވެހިރާއްޖޭގެ ހައި ކޮމިޝަނުން ލިބިވަޑައިގަންނަވާނެ ވާހަކަ ހުރިހާ ބޭފުޅުންވެސް ދަންނަވާލަން. މެލޭޝިޔާގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ސްޓޫޑެންޓް އެސޯސިއޭޝަންގެ ސެޓްފިކެޓް އޮފް ރެޖިސްޓްރޭޝަން ދަރިވަރަކާ ހަވާލުކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން، ލޭބަ އެންޑް ސްކިލްސް ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އަލީ ހައިދަރު އަޙްމަދު ސްޓޭޖަށް ވަޑައިދެއްވުން އެދެން. މެލޭޝިޔާގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ދިވެހި ކިޔަވާކުދިންގެ ސްޓޫޑެންޓް އެސޯސިއޭޝަންގެ ސެޓްފިކެޓް އޮފް ރެޖިސްޓްރޭޝަނާ ހަވާލުވެވަޑައިގަތުމަށް އޭޝިއާ ޕެސިފިކް ޔުނިވަރސިޓީ އޮފް ޓެކްނޮލޮޖީ އެންޑް އިނޮވޭޝަންގެ ދަރިވަރު އިކްލީލާ އިސްމާއިލް ސްޓޭޖަށް ވަޑައިގަތުން އެދެން. ޝުކުރިއްޔާ މިނިސްޓަރ އަލީ ހައިދަރު. ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަ ދެއްކެވުން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރައީސް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަންގެ ދެކަނބަލުން، މެލޭޝިޔާގަ ދިރިއުޅުއްވާ ދިވެހި އެންމެހާ ރައްޔިތުން، އަޅުގަނޑާ އެކީގަ މި ދަތުރުގަ ވަޑައިގެންނެވި ވަފްދުގެ އެންމެހާ ބޭފުޅުން، އެންމެހާ އަޚުން އުޚްތުން، އަދި މި ޙަފްލާ ބައްލަވަމުން ގެންދަވާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ވަރަށް އުފާކުރަން ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުން، ޢާއިލާތައް، ކިޔަވާ ކުދިން މިތަނަށް ވަޑައިގެން ތިއްބެވި ކަމަށްޓަކާ، ތިބޭފުޅުން ބޭނުންވެލައްވާ ކަންތައްތައް އަޅުގަނޑާ ޙިއްޞާ ކުރުމަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް އުފާކުރަން. އެކަމަށްޓަކާ މެލޭޝިޔާގަ ދިރިއުޅުއްވާ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ދަތުރަކީ މި ގައުމުގެ ސަރުކާރުން ބޮޑުވަޒީރު ދެއްވި ދައުވަތަކަށް ކުރާ ރަސްމީ ދަތުރެއް. މި ދަތުރުގަ އިރާދަކުރެއްވިއްޔާ މިއަދު ރަސްމީ ޕްރޮގްރާމްގެ ބައި ކުރިއަށް ގެންދެވުނު. އިރާދަކުރެއްވިއްޔާ މިއަދުގެ މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައްތަކުގަ ކުރިއެރުންތައް ލިބިފަ ވަނީ. އެއީ ދެ ގައުމަކީ މިހާތަނަށްވެސް ހަމަ ވަރަށް ގާތް ދެ ގައުމު، ވަރަށް ގިނަ ކަންކަމުގަ ވަރަށް އަޚުވަންތަކަމާއެކީގަ ގުޅިފަވާ ދެ ގައުމު. އެ ގުޅުމަށް އިތުރު ވަރުގަދަކަން އިރާދަކުރެއްވީތީ މި ދަތުރުން ލިބިގެން ގޮސްފަވޭ. އޭގެ ތެރެއިން ހަމަ ދިވެހި ކޮމިއުނިޓީއަށް މުހިއްމު ކަންކަމުގަ ވެސް ވަރަށް އުފާވެރި ކުރިއެރުންތަކެއް ލިބޭ ގޮތަށް ހަމަޖެހިފަ ވަނީ. ކުރިއަށް އޮތް ދުވަސްތަކުގަ ހައި ކޮމިޝަންގެ ފަރާތުން ތިބޭފުޅުންނަށް މިސާލަކަށް ކިޔަވާ ކުދިންނަށް މުހިއްމުވެފަ ހުރި ކަންކަން، އާއިލާތަކަށް މުހިއްމު ކަންކަން އެބަހުރި. އެކަންކަމުގެ މައުލޫމާތު ދެމުން ގެންދާނެ. އޭގެ އިތުރުން ދެ ޤައުމުގެ ގުޅުމުގެ ތެރެއިން ވިޔަފާރިއާ އިންވެސްޓްމަންޓުގެ ދާއިރާއިން ވެސް ވަރަށް އުފާވެރި ދުވަސްތަކެއް އޮތީ. މިއަދު އޮފިޝަލް ޓޯކްސްގެ ތެރޭގަ ދެކެވުނު ވާހަކަތަކުގެ އިތުރުން ވަކިން ޚާއްޞަކޮށް ބޭއްވުނު ބިޒްނަސް ފޯރަމެއް. އެ ފޯރަމަށް ބޮޑު ވަޒީރު ވަޑައިގެންނެވި، ޕްރައިމް މިނިސްޓަރ ވާހަކަފުޅު ދެއްކެވި، އަދި ވަރަށް ގިނަ ވިޔަފާރިވެރިން، މި ޤައުމުގެ އިންވެސްޓަރުން، ކުންފުނިތަކުގެ ބޭފުޅުން ވެސް ތިއްބެވި. އިރާދަކުރެއްވިއްޔާ، މި ގައުމުގަ ދިރިއުޅޭ ދިވެހި ބޭފުޅުންގެ، ދިވެހިންގެ ތެރެއިން ވެސް ވިޔަފާރީގެ ކަންކަމު ކުރިއަށްދާން ބޭނުންވާ ބޭފުޅުންނާ އަދި ރާއްޖޭގެ ކުންފުނިތަކަށް ވެސް ވަރަށް ބޮޑެތި ކުރިއެރުންތައް، ވަރަށް މުހިއްމު ފައިދާތައް ވާނެ ކަމަށް ޔަގީން ކުރަން. އޭގެ ސަބަބުން އަދި މި ގައުމުގެ އިންވެސްޓަރުން ކުންފުނިތަކުން ރާއްޖޭގަ އިންވެސްޓްކޮށް، ދެ ގައުމު ދޭތެރޭގަ ޓްރޭޑް އިންވެސްޓްމަންޓް ފުޅާވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން. އޭގެ އިތުރަށް ވެސް ހަމަ މުހިއްމު ގިނަ ކަންކަމުގަ މަޝްވަރާ ކުރެވިގެން ދިޔަ. އެހެން ޖުމްލަކޮށް އިރާދަކުރެއްވިއްޔާ މި ދަތުރުން އަޅުގަނޑުމެންގެ ދެ ޤައުމަށް ފައިދާވާނެ، އަދި މި ގައުމުގަ ދިރިއުޅޭ ދިވެހި ރައްޔިތުންނަށް ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ޔަގީނުންވެސް ފައިދާވާނެ. އާދެ، އަޅުގަނޑު އާއްމުކޮށް ހަމަ ކޮންމެ ދަތުރެއްގަ ވެސް އެ ގައުމެއްގަ ދިރިއުޅޭ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނާ ބައްދަލުކޮށްލަން ބޭނުންވޭ. އޭގެ ބޭނުމަކީ ތިބޭފުޅުން ހިއްސާކޮށްލަން ބޭނުންވާ ކަންކަން، ކަންބޮޑުވުންތައް، ޝަކުވާތައް، ހިތްހަމަނުޖެހުން، އުފާވާ ކަންތައް، ހުރިހާ ކަމެއް ވެސް ހިއްސާކުރަން ފުރުސަތު ދިނުމަށްޓަކާ އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލު ކޮށްލަން. އޭގެން އަޅުގަނޑަށް ވެސް ހަގީގަތުގަ ދިވެހިން އުޅޭ ކޮންމެ ތާކަށް ގޮސް ދިވެއްސަކާ ދިމާވީމަ ލިބޭ އުފާ. އަދި އެކަމުގެ ސަބަބުން އަޅުގަނޑުގެ ފަރާތުން، ސަރުކާރުގެ ފަރާތުން ކޮށްދެވެން ހުރި ކަންކަމުގަ ކުރިއެރުންތައް އަވަސް މިނެއްގަ ހޯދުމުގަ ލިބޭ ފަސޭހަކަން އެބަ ލިބޭ. އެހެންވީމަ، ވަރަށް އުފާކުރަން މި ވަގުތުކޮޅު ހަމަޖެހިގެން ދިޔައީމަ. އަދި ހަމަ ކުރިން ދެންނެވި ގޮތަށް ތިބޭފުޅުން ވަޑައިގެންނެވި ކަމަށްޓަކާ ހަމަ ވަރަށް އުފާކުރަން. ވަރަށް ގިނަ ކުޑަކުދިން ވެސް އާއިލާތައް ވެސް ހަމަ އެބަ ތިއްބެވި. މި ގައުމަކީ މިހާރު އެންމެ ގިނަ ދިވެހިން ހަމަ ޔަގީނުން ވެސް ކިޔެވުމަށް އަދި ޖުމްލަކޮށް ވެސް އައިސް ތިބި ގައުމު. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ހުރިހާ ހައި ކޮމިޝަންތަކުގެ ތެރެއިން، ހުރިހާ އެމްބަސީތަކުގެ ތެރެއިން ވެސް އެންމެ ބޮޑަށް މަސައްކަތްތަކެއް ދިވެހިންނަށް ޓާގެޓްކޮށް ކުރަން ޖެހޭނެ ހައި ކޮމިޝަން ހުރި މިތަނަކު. ކުރިއަށް އޮތް ތަނުގަ އިރާދަކުރެއްވިއްޔާ، މިއަންނަ އަހަރަށް ބަޖެޓް ހެދިގެން ދާއިރުގަ އެކީގަ ކޮންސިއުލަރ ޚިދުމަތްތަކާ އެހެނިހެން ކަންކަމުގަ އެކަމަށް ވިސްނާގެން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ރަނގަޅު ކުރަން ބޭނުންވާ މަގުތައް ފަހިކޮށްދޭނަން. އަދި އެހެނިހެން ކުރިއެރުންތައް ހޯދަދޭނަން. ދެންމެގަ މިތަނުގަ ދެ ޚިދުމަތެއް ތައާރަފް ކުރެވިއްޖެ. ހަމަ ޔަގީނުން ވެސް އޭގެން ފައިދާތަކެއް ވާނެ މިތާ ދިރިއުޅޭ ރައްޔިތުންނަށް. ޕާސްޕޯޓާ އައިޑީ ކާޑު. އަދި ހަމަ އޭގެ އިތުރަށް ކިޔަވާ ކުދިންގެ ޖަމިއްޔާ ރަސްމީކޮށް އުފެދިގެން އެދިޔައީ. ކިޔަވާ ކުދިންގެ ޖަމިއްޔާއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ވަރަށް މުހިއްމު ބޭނުމެއް ހިފޭ މުއައްސަސާއެއް އެއީ. އެއީ އަޅުގަނޑު ވެސް ކުރިން އިނގިރޭސިވިލާތުގަ ކިޔެވިއިރުގަ އެކަމުގެ ތެރޭގަ ފުދޭވަރަކަށް ބޮޑަށް އުޅެފަ ހުރީމަ އިނގޭ އޭގެ މުހިއްމުކަން. ބޭރު ގައުމަކަށް ގޮސް މި ތިބެނީ ކިޔަވަން. އެހެންވީމަ، އެ ގައުމުގަ ތިބޭ ހުރިހާ ކިޔަވާ ކުދިން ރެޕްރެޒެންޓް ކުރާނެ ބޮޑީއެއް އޮތުމުން ކިޔަވާ ކުދިންނަށް ވަރަށް ބޮޑެތި ފައިދާތައް ވޭ. މިތަނުގަ މިއަދު އުފެދިގެން މިދިޔަ ޖަމިއްޔާ ނޫނިއްޔާ ކިޔަވާ ކުދިންގެ ޖަމިއްޔާއަށް އިރާދަކުރެއްވިއްޔާ ކޮންމެ އަހަރަކު ސަރުކާރު ބަޖެޓުގެ ތެރެއިން 3000 ޑޮލަރަށް ވާވަރަށް ރިންގިޓް އަދަދު، 3000 ޑޮލަރު އަމައުންޓަކީ އިޔަލީ އަޅުގަނޑުމެން ޖަމާކުރަމުން ގެންދާނަން. އަޅުގަނޑުމެން އިނގިރޭސިވިލާތުގަ އުފެއްދި ޖަމިއްޔާއަށް ވެސް ހަމަ އިޔަލީ އަމައުންޓެއް ޖަމާކުރަމުން ދާ. އެހެންވީމަ، އޭގެން ލިބޭ ފައިދާތައް ހުންނާނެ ސްޓޫޑެންޓް އެކްޓިވިޓީސްތައް ހިންގަން، އަދި އެކި ކަންކަމުގަ ކިޔަވާ ކުދިންނަށް ޖަމިއްޔާ ހިންގުމުގަ އެކި ކަންތައްތައް ކުރެވިގެން ދާނެ. އެހެންވީމަ، ކިޔަވާ ކުދިންނަށް ބޭނުންވާ އެކި ކަންތައްތައް ފަހިކޮށްދިނުމަކީ އަޅުގަނޑުގެ ޒިންމާއެއް، ސަރުކާރުގެ ޒިންމާއެއް. މިހާތަނަށް އެކި ކަންކަން ތިބޭފުޅުން ހައި ކޮމިޝަނަށް ހުށަހަޅުއްވާފަ އެބަހުރި. އެ ކަންތައްތައް ހައި ކޮމިޝަން އަޅުގަނޑާ ހިއްސާވެސް ކޮށްފަވޭ. އަދި ކަމާ ބެހޭ ވުޒާރާތަކާ މުއައްސަސާތަކުގެ ތެރެއިން އެ ކަންކަމަށް ރަނގަޅު ކުރިއެރުންތައް ގެނައުމު ކަންތައް ކުރިއަށް ގެންދާނަން. ބައެއް ވަރަށް ދަތިވާ ކަންތައްތައް ވެސް ހަމަ ފާހަގަކޮށްފަ އެބަހުރި. އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ބައްދަލުވުމުގަ ފަހުން ހަމަ ބައްދަލުވުމުގެ ތެރެއިން ތިބޭފުޅުންނަށް ވަކިވަކިން އައިސް އަޅުގަނޑަށް ހަމަ ވަން ޓު ވަންކޮށް ބައްދަލުކުރަން ފުރުސަތު ދޭނަން ބޭނުންވެލައްވާ ހުރިހާ ބޭފުޅުންނަށް. އޭގެ އިތުރަށް ވެސް ޖުމްލަކޮށް އަޅުގަނޑަށް ހައި ކޮމިޝަން ތުރޫކޮށް އެނގިފައޭ އޮތީ ޖުމްލަކޮށް ހުރި ދަތިތައް. އެހެންނަމަވެސް ތިބޭފުޅުން ހަމަ ފުރިހަމަ ފުރުސަތު އޮންނާނެ އަޅުގަނޑާ އެކީގަ ބައްދަލުކޮށްލާ ދައްކަން ބޭނުންވާ ވާހަކަތައް ދައްކަން. އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، ކޮންމެ ގައުމެއްގަ ވިޔަސް ދިވެހިން އުޅޭ ތަނެއްގަ ދިވެހި ސަރުކާރުގެ ފުރިހަމަ ޒިންމާއެކޭ، ހުރިހާ ކަމެއްގަ ހަމަހަމަކަމާއެކީގަ ޚިދުމަތް ދިނުން. އެހެންވީމަ އެ ޒިންމާ އަދާކޮށްދޭނަމޭ. ފޮރިން މިނިސްޓްރީ ތުރޫކޮށް އަޅުގަނޑުމެންގެ ޚާރިޖީ ސިޔާސަތަކީ އަޅުގަނޑު ކުރިން ހަމަ ވަރަށް ސާފުކޮށް މެނިފެސްޓޯގަ ލިޔެފަ އިއުލާންކޮށްފަ އޮންނާނެ. ދިވެއްސަކު ހުރި ކޮންމެ ތަނެއްގަ އަޅުގަނޑުމެން އެއީ ރާއްޖޭގަ ހުރި މީހަކާ އެއްވަރަށް އެއް ހައިސިއްޔަތެއް ލިބޭ، އެއް ހައްގުތަކެއް ލިބޭ ރައްޔިތެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އަދި އެކަން އޮންނަން ވެސް ޖެހޭނެ އެހެން. އެހެންވީމާ، އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވަނީ އެ ފެންވަރަށް ހުރިހާ ކަމެއް ހަމަޖައްސާދޭން މަސައްކަތް ކުރުން. އެހެން އެގޮތުގަ އިރާދަކުރެއްވިއްޔާ ކަންކަން ކުރިއަށް ގެންދާނެ. އަދި ހަމަ އަޅުގަނޑު ތިބޭފުޅުންނާ މިހެން ބައްދަލުކޮށްލެވޭ ވަގުތު ވަރަށް ގިނަ ކިޔަވާ ކުދިން ވެސް ތިބީމާ އެއްކޮށް ދަންނަވާލަން ބޭނުންވަނީ ކިޔަވާ ކުދިންނަށް ޚާއްޞަކޮށް، އަޅުގަނޑުމެން ބޭރު ގައުމަކަށް އައިސް ތިބޭއިރު، އަބަދު ހަނދާން ބަހައްޓަން ވާނެ އަޅުގަނޑުމެންގެ އަސްލު، އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީ އެއީ ކޯއްޗެއް؟ އެއީ އަޅުގަނޑުމެންނަކީ މުސްލިމް، އިސްލާމް. ހަމަ ވަރަށް ގިނަ ފަހަރު ވާ ގޮތެއް، ވަރަށް ފަސޭހައިން އެ އޮންނަ ސޮސައިޓީގެ ތެރޭގަ އެ އޮންނަ ޓްރެންޑަކާ އެއްކޮށް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ކުދިންނަށް އެބަ ޑީވިއޭޓް ވާ ގޮތެއް، ކުޑަކޮށް ފަސޭހަކޮށްލެވޭ، ދީނުގަ އޮންނަ ހަމަތަކަށް ކުޑަކޮށް ދޫކޮށްލެވޭ އާދެ. އެހެންވިޔަ ނުދެއްވާށި. އަބަދުވެސް ހަނދާން ބަހައްޓައްޗޭ، އަޅުގަނޑުމެންނަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތީގަ ތިބި ބައެއްކަން. އެކަން ފުރިހަމަޔަށް ހަނދާނުގަ ބަހައްޓައި އަމަލު ކުރަމުން ދައްޗޭ. އޭރުން ދެން ހުރި ހުރިހާ ކަމެއް ދާނީ އިރާދަކުރެއްވިއްޔާ ރަނގަޅަށް. ބަރާބަރަށް ނަމާދު ކުރުމަށް ދެން ހުރި ހުރިހާ ކަމެއް ކުރަމުން ދާށޭ. އެހެން ދިމާލަކުން ލިބޭނެ މޮޅެއް ނޯންނާނެ. ހަމަ ޔަގީނުވެސް. އިސްލާމް ދީނުގަ އޮންނާނީ މޮޅު، ހުރިހާ މޮޅެއް ވެސް، ހުރިހާ ކާމިޔާބެއް ވެސް، ހުރިހާ ފަލާހެއް ވެސް އޮތީ އިސްލާމް. އެހެން ދިމާލަކުން ލިބޭނެ އުފަލެއް ނޯންނާނެ. އެހެން ބަޔަކު އުޅޭ ގޮތަކަށް އުޅެގެން ލިބޭނެ އުފަލެއް ވެސް ނޯންނާނެ. އަޅުގަނޑުމެން އެކުވެރިން، އަޅުގަނޑުމެން އާއިލާ އުފާވެރިކަމާއެކީ ވަގުތުތައް ވެސް ހޭދަކުރަން ޖެހޭނެ. އެކަމަކު އެކަންކަން ވެސް ކުރަން ޖެހޭނެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އޮންނަ އިންތަކުގެ ތެރެއިން، އޮންނަ މިންގަނޑުގެ ތެރެއިން. އެހެންވީމަ މިކަން ޚާއްޞަކޮށް ރާއްޖޭން ބޭރުގަ ދިރިއުޅޭ ކުދިންނަށް އަދި އާއްމުކޮށް ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ ހަނދާންކޮށްދޭން ބޭނުން. އެއީ ވަރަށް ގިނަ ފަހަރު އެ ގައުމެއްގަ އޮންނަ ކަލްޗަރ ތެރެ ދެވޭ. ދެން އަލްޙަމްދުލިއްލާހި މީ މުސްލިމް ގައުމެއް. އެހެން މިތަނުގަ ބައެއް އެހެން ދިމަދިމާލުގަ މެޖޯރިޓީ އަދި ބޮޑަށް ނޮން މުސްލިމް ގައުމުތަކާ ބަލާއިރުގަ އެ ނުފޫޒު ހަމަ ކުޑަވެސް ވާނެކަން އިނގޭ. އެހެން ވިޔަސް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މިކަން މިގޮތަށް. އެއީ އަޅުގަނޑުމެން މި ކިޔަވަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ލައިފް، ހަޔާތް އުފާވެރި ކުރަން، އުޖާލާ ކުރަން ކުރާ މަސައްކަތެއް. އަދި ދެން އޮންނަ ދުނިޔެއަށް ދާއިރުގަ އަޅުގަނޑުމެން މި ދުނިޔޭގަ އެންމެ ރަނގަޅު ގޮތުގަ އުޅުމަށްޓަކާ މި ކިޔަވަނީ. އެހެންވީމަ، އަބަދުވެސް ހަނދާން ބަހައްޓަން ޖެހޭނެ އެކަންތައް. އެއީ ހަމަ ނަމްބަ ވަން. ދެން އެއާއެކީގަ މިތަނަށް އައީ ކިޔަވަން ކަމުގަ ވާތީ ކިޔަވަން. ކިޔެވުމަށް ފަހު ދެން އެހެން ކަމަކާ އުޅެން ވާނެ. ކިޔަވައިގެން ރީތި ނަން ހޯދުމަކީ އަމިއްލަ ނަފްސަށް ވެސް ދެވޭ ހިތްހަމަޖެހުމެއް. އަދި އެ ހައްގު އަމިއްލަ ނަފްސަށް ދޭންޖެހޭ، މައިންބަފައިންނަށް ދޭން އެބަޖެހޭ، އަޅުގަނޑުމެން ގައުމަށް ދޭން އެބަޖެހޭ. އެހެންވީމަ، ކިޔެވުމަށް އައީ ކިޔަވަން. އެއާ އެކީގަ ދެން އެހެން ކަމެއް ކުރަންޏާ ވެސް ކުރަން ވާނެ. ވަރަށް ގިނަ އާއިލާތައް އެބައުޅޭ. އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން. އެކި ބޭނުންތަކުގަ މިތަނަށް އައިސް، މިތަނުގަ ދިރިއުޅުމުގަ ހުރި އެކި ފަސޭހަތައް ހުރީމަ. އަދި މާލޭގަ ނޫނީ ރާއްޖޭގަ އުޅުމުގަ ހުރި ދަތިތައް ހުރީމަ، ކޮމްޕެރެޓިވްލީ ފަސޭހަވީމަ އައިސް ވެސް އެބައުޅޭ ވަރަށް ގިނަ އާއިލާތައް މިތަނުގަ. އެހެންވީމަ، މި އާއިލާތައް މިހެން އުޅޭއިރުގަ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މީ އެއް ބައެއްވަންތަ ބައެއްކަން، އަޅުގަނޑުމެންނަކީ ދިވެހިންނަށް ވީތީ، އެ އޮންނަންވާ އެއް ބައެއްވަންތަކަން އަޅުގަނޑުމެން ތެރޭގަ އަބަދުވެސް އެ ޔުނިޓީ އަބަދުވެސް ބާއްވަދޭން ވާނެ. މި އެންމެ ގިނަ ދިވެހިން އަޅުގަނޑަށް ހަމަ ޔަގީނުވެސް ލިބިފައި މައުލޫމާތަށް ބަލާއިރު އުޅޭ ގައުމު މިހާރު. ކުރީގަ އަޅުގަނޑުމެންނާ އަވަށްޓެރި ބައެއް ގައުމުތައް ގިނައީ. މި ބޮޑު ކޮމިއުނިޓީ އެބަ ޖެހޭ މިގޮތުގަ ޔުނިފައިޑްކޮށް، ޔުނައިޓެޑްކޮށް، އެކުވެރިކަމާއެކީގަ އުޅެން. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންގެ ތެރޭގަ އެ އޮންނަންވާ އެކުވެރިކަމާ، އެއްބައިވަންތަކަމާ ނެތުނީމަ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ވަރަށް ނިކަމެތިކަން ކުރިމަތިވާނެ. އެ އެކުވެރިކަމަކީ ހަމަ ޔަގީނުވެސް ގަދަފަދަ ބާރެއް. އެހެންވީމަ، މި މައިގަނޑު ކަންތައްތައް އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ޖުމްލަކޮށް ހަމަ އަޅުގަނޑު މި ދަންނަވާލަނީ، ތިބޭފުޅުންނަށް ދަތިވެފަ ހުރި ކަންކަމުގެ ތެރެއިން އަޅުގަނޑަށް އެނގިފަ ހުރި ކަންކަމުގަ މިހާރުވެސް އެކްޝަން ނަގަން ހަވާލު ކޮށްފަވާނެ އެކި އެކި ދާއިރާތަކުން ހުރި ދަތިތައް. އެއީ ހަމަ މުހިއްމު ކަންކަން އަޅުގަނޑަށް ހަމަ އެނގިފަ އެބަހުރި. އެހެން އެކަންކަމާ އެކީގަ މަސައްކަތް ކުރަމުން ދާއިރުގަސް ތިބޭފުޅުން އަޅުގަނޑަށް ހިއްސާކޮށްލަން އޮތް ކަމެއް އޮތިއްޔާ މިރޭ ހަމަ ދަންނަވާލީމަ އަޅުގަނޑު އެކަމާ މަސައްކަތް ކުރަމުން ދާނަން. އަދި އަޅުގަނޑު ދިޔުމަށް ފަހުވެސް ހަމަ ނިޒާމުގެ ތެރެއިން ހަމަ ހައި ކޮމިޝަން ތުރޫކޮށް އަޅުގަނޑަށް ސަރުކާރު އެކި ދިމަދިމާލުން އެކަންކަމުގަ ފަހިކޮށްދެމުން ދާނަން. އެހެންވީމާ އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން، މިގޮތަށް ބައްދަލުވީތީ އުފާކުރާ ވާހަކަ ދަންނަވާލުމާ އެކީގަ އަޅުގަނޑު ވަކިވެލާނަން. އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ، ތިބޭފުޅުންގެ ކަންކަމުގަ ސަރުކާރުން ހަމަ އެންމެ އިސްކަންދީގެން ކަންކަން ފަހިކޮށްދޭނެ ކަމުގެ ޔަގީންކަން ތަކުރާރުކޮށްދެމުން ވަކިވެލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ޙަފްލާގަ ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލްގެ ވާހަކަފުޅު ދެއްކެވުން. ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދިވެހިރާއްޖޭގެ ރައީސްކަން ކުރެއްވި، ގިނަ ދުވަހު އަދި ރާއްޖެއަށް ޚިދުމަތް ކުރެއްވި ރައީސް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކުގެ ދެކަނބަލުން، މެލޭޝިޔާއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު، އަޅުގަނޑުގެ އެކުވެރި ވަޒީރުން، މިތަނަށް ވަޑައިގެން ތިއްބެވި ދިވެހި ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް ރައީސް ތިބޭފުޅުންނާ ބައްދަލުކުރައްވަން މި ނިންމެވި ނިންމެވުމުގަ އަޅުގަނޑަށް ބައިވެރިވުން ލިބުނީތީ ﷲ އަށް ޙަމްދުކުރަން، އަދި އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އަދި އެއާއެއްކޮށް މިހާ ގިނަ އަދަދެއްގެ ބޭފުޅުން މިތަނަށް ވަޑައިގެން އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވާ ދެންނެވުމުން މި ރަމްޒުކޮށްދެނީ ހަގީގަތުގަ ތިބޭފުޅުންގެ ހިތްޕުޅުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަށް އޮތް ލޯތްބާ އިޙްތިރާމްކަން ކަށަވަރު. އަޅުގަނޑަށް މިހާ ހިސާބަށް ފާހަގަކުރެވުނު ބައެއް ކަންތައް ތިބޭފުޅުންނަށް ދަންނަވާލާނަން. އެމަނިކުފާނާ އެއްކޮށް މަސައްކަތް މި ކުރުމުގެ ތެރޭގަ ވަރަށް ބޮޑަށް އެމަނިކުފާނު ވިދާޅުވާ ވާހަކަފުޅުތަކެއް ހުރޭ. އެއްކަމަކަށް ރައްޔިތުންނާ ވީހާވެސް ގާތުން ޚިދުމަތް ދިނުމުގެ އާދަ އަޅުގަނޑުމެން ވަޒީރުންގެ ހިތުގަ އޮންނަން ވާނެ. އަދި އޭގެ އިތުރުން 24 ގަޑިއިރު މަސައްކަތް ކުރަން ޖެހޭ ބައެއް ގޮތުގަ ވަޒީރުން އަބަދުވެސް ތިބެން ވާނެ. މީ ރައްޔިތުންނަށް ގާތުން ޚިދުމަތް ދިނުމަށްޓަކާ އެމަނިކުފާނު ކަނޑައަޅުއްވާފަ ހުރި ބައެއް ކަންތައް. އެމަނިކުފާނު 24 ގަޑިއިރު ޚިދުމަތް ދޭ ބައެއް ގޮތުގަ ވަޒީރުން ތިބޭނެ، ތިބެން ވާނެ އެ ބުނި ރޭ ކަންދިމާކުރި ގޮތުން އަޅުގަނޑު ހުރީ ހެލްތު މިނިސްޓަރަކަށް އޭރުގަ. އިއްޒަތްތެރި ރައީސް އެރޭގަ އަޅުގަނޑު ޖެހުނީ ހޭލަން. އަޅުގަނޑަށް އެރޭގަ އަންނަ ފޯން ކޯލްތައް ގިނަކަމަށް. އެހެންނަމަވެސް ހަގީގަތުގަވެސް އަޅުގަނޑުމެންނަށް އެ ރައީސްގެ އިރުޝާދާ އެއްކޮށް ޚިދުމަތް ދެވުނީތީ އެކަމުގެ ހިތްހަމަޖެހުން އަޅުގަނޑުމެންނަށް ލިބޭ. އަދި ރައީސްގެ އެ އިރުޝާދު މެދު ނުކެނޑި އަޅުގަނޑުމެންނަށް ލިބޭ ލިބުން އެއީ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ސަރުކާރާ ރައްޔިތުންނާ އޮންނަ ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވެސް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރަކަށް އެކަން ވެގެންދޭ. އެހެންވީމަ މިހާ ގިނަ ބޭފުޅުން މި ބައްދަލުވުމަށް ވަޑައިގެންނެވީތީ ތި ހުރިހާ ބޭފުޅުންނަށް އިއްޒަތްތެރި ރައީސްގެ އިޒުނަޔާ އެއްކޮށް، އެމަނިކުފާނު ފަރާތުން ޝުކުރު ދަންނަވަން، އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަވެސް ޝުކުރު ދަންނަވަން. ދުރުގަ ތިއްބަސް މިރޭގަ މި ބައްދަލުވުމުން ވެސް އަޅުގަނޑަށް މި ފާހަގަކުރެވިގެން ދަނީ، ރައީސުލްޖުމްހޫރިއްޔާ ތިބޭފުޅުންގެ މަތިން ހަނދުމަފުޅު ކުރައްވާކަން. ރާއްޖޭގަ، ރާއްޖޭން ބޭރުގަ ފުރަތަމަ ފަހަރަށް މި އަޅުގަނޑުމެންނަށް މިތަނުގަ ކުއާލަލަމްޕޫރުގަ ދެވޭ ޚިދުމަތެއްގެ ގޮތުގަ މިރޭގެ އިފްތިތާޙު ކުރެވިގެން ދިޔައީ އިލެކްޓްރޯނިކް ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތާ އަދި އޭގެ އިތުރުން އައިޑީ ކާޑް ދޫކުރުމުގެ ޚިދުމަތް. މިތަނުގަ އައިޑީ ކާޑް ޕްރިންޓްކޮށް ތިބޭފުޅުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމުގެ ޚިދުމަތް. މި ވަރަށް ގިނަ ދިވެހި ރައްޔިތުންގެ ފަރާތުން މިއޮން ހާ ޒަމާނު އަންނަމުން ދިޔަ ޝަކުވާއެއް. އެހެނަސް އެމަނިކުފާނު އިސްކަން މިދެއްވީ ގާތުން ޚިދުމަތްދީ ރައްޔިތުންގެ މި އަންނަ ކަންބޮޑުވުންތައް، ޝަކުވާތަކަށް ތަސައްލީއެއް ހޯދާދެއްވުން. އެހެންވީމަ މި ޚިދުމަތް ތައާރަފް ކުރެވިގެން މިދިޔައީ. އަޅުގަނޑު ހިތުން ހަމަ އެއާއެކު މިތާގަ ދެންމެއަކު ތައާރަފް ކުރެވިގެން އެދިޔަ، އިފްތިތާޙު ކުރެވިގެން އެދިޔަ ސްޓޫޑެންޓް އެސޯސިއޭޝަނާ އެއްކޮށް، އެމަނިކުފާނު ކަނޑައެޅުއްވި ގޮތަށް އިރާދަކުރެއްވިއްޔާ ފައިސާގެ އިނާޔަތެއް ލިބި، އެސޯސިއޭޝަނަކީ މީގެ ކުރިން ނުހިނގާ މިންވަރަށް އެކްޓިވް ހަރަކާތްތެރި، އެއްބަޔަކު އަނެއްބަޔަކު ދޭތެރޭގަ އޮންނަ ދޭދޭ ގުޅުން ވަރުގަދަ ކުރާ މަގަކަށް ވެގެންދާނެ. އެހެންވީމަ، ވަރަށް ވަރުގަދަ ތަޞައްވުރުތަކެއް އެމަނިކުފާނު އެ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެއްވަނީ. ކަންދިމާކުރި ގޮތުން މިއަދު މެލޭޝިޔާގެ އެންމެ އިސް ވެރިންނާ އެއްކޮށް ބޭއްވުނު ބައްދަލުވުމުގަ އަޅުގަނޑަށް ވެސް ބައިވެރިވެވުނު. އެމަނިކުފާނުގެ މުޅި ފޯކަސް އޮތީ ތިބޭފުޅުންނަށް މިތާގަ ދިރިއުޅުއްވާއިރުގަ ފަސޭހަވާނެ ގޮތްތައް މި ސަރުކާރަށް، މިތަނުގެ ސަރުކާރަށް ހުށައެޅުއްވުން. އެމަނިކުފާނަށް މިތަނުގެ ޕްރައިމް މިނިސްޓަރ ބައެއް ކަންތަކު ވަރަށް ޕޮޒިޓިވް ޖަވާބުތައް ދެއްވި. އޭގެ ތެރޭގަ ވިސާޔަށް ދިމާވެފަ ހުރި ބައެއް އުނދަގޫތަކަށް ހައްލުތައް ހޯއްދަވާ ދެއްވުމުގަ މަސައްކަތްޕުޅު ކޮށްދެއްވާނެ ކަމަށް އަދި ސީދާ މިތަނުގެ ވަޒީރުންނަށް ޕްރައިމް މިނިސްޓަރ އިރުޝާދު ދެއްވި އެކަން ހައްލުކޮށްދެއްވުމަށް. މި ދަތުރުގެ ތެރޭގަ އަޅުގަނޑަށް މި ފާހަގަކުރަނީ އެމަނިކުފާނުގެ ސިޔާސަތުތަކުގެ ސަބަބުން ދިވެހި ރައްޔިތުންނަށް އެމަނިކުފާނު އެ ގެންގުޅުއްވާ ސިޔާސަތުތައް ހުށައެޅުއްވި ހިސާބުން ފެށިގެން ބޮޑުވަޒީރާ އެމަނިކުފާނާ ދޭތެރޭގަ ވެސް އަޅުގަނޑަށް ފާހަގަކުރަނީ ވަރަށް ގާތްކަމެއް އުފެދިގެން ދިޔަތަން މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އޭގެ ހެއްކެއް ހަގީގަތުގަ ބިޒްނަސް ފޯރަމަށް ވެސް ޕްރައިމް މިނިސްޓަރ ވަޑައިގަތުން. މީ ރާއްޖޭގެ މިހާތަނަށް ބޭއްވި ބިޒްނަސް ފޯރަމްތަކުގެ ތެރެއިން އެންމެ ކުލަގަދަކޮށް، އެންމެ ފުޅާކޮށް، އެންމެ ބޮޑުކޮށް އަޅުގަނޑުމެންނަށް ބޭއްވުނު ފޯރަމް. މި ފޯރަމް ވެސް މި ބޭއްވިގެން މިދެންނެވިހެން އެމަނިކުފާނު އެ ގެންގުޅުއްވާ ސިޔާސަތުތަކުގެ ހަރުދަނާކަމުން ކަމަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން ދިޔައީ. ކޮންމެއަކަސް އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނަން، ކުރުކޮށްލަމުން ދަންނަވާލަން އޮތީ މިއަދުގެ ބިޒްނަސް ފޯރަމަށް ބަލާލި ކަމުގައި ވެސް ވަރަށް ގިނަ އަދަދެއްގެ އިންވެސްޓަރުން ބައިވެރިވި. މި ދައްކުވާދެނީ ރާއްޖޭގެ މިއޮތް ވިޔަފާރީގެ ފުރުސަތުތަކާ ދޭތެރޭގަ މިތަނުގެ ވިޔަފާރިވެރިންގެ އޮތް އިތުބާރު. މި ސަރުކާރު، ރާއްޖޭގެ ސަރުކާރު ގެންގުޅޭ ހަމަހަމަ ސިޔާސަތާ ހުޅުވާލެވިފައިވާ ހުޅުވާލުމަށް މިތަނުގެ ބޭފުޅުންގެ އޮންނަ އިތުބާރު. އެހެންވީމަ އެކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އަދިވެސް އެއްފަހަރު ތި ހުރިހާ ބޭފުޅުން އިއްޒަތްތެރި ރައީސަށް މަރުޙަބާ ދެއްވުމަށްޓަކާ، ދެންނެވުމަށްޓަކާ ވަޑައިގެންނެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހިތުގެ އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް. ކުރިއަށް ދެން އޮތީ މި ހަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެ ބޭފުޅުންނަށް ތައްޔާރު ކުރެވިފައިވާ ރޭގަނޑުގެ ފަރިއްކޮޅު. ފަރިއްކޮޅަށްފަހު ވަޑައިގެން ތިއްބެވި ބޭފުޅުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ބައްދަލުކޮށް، ފޮޓޯ ނެގުމުގެ ފުރުސަތު ހުޅުވާލެވިފައިވާ ވާހަކަ.